الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين. އާދެ، އަޅުގަނޑުމެން މި ރަމަޟާން މަހުގެ ދުވަސްތަކާ ރޭތައް ހޭދަކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެން ވިސްނާންޖެހޭ މުހިއްމު ނުކުތާއެއް، ރޯދަޔާ ދުޢާ ކުރުމާ ވަރަށްވެސް ބޮޑަށް ގުޅިފަވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރޯދައިގެ އާޔަތްތައް ގެންނެވި އިރުގަ، ރޯދައިގެ އާޔަތްތަކުގެ މެދުތެރެއިން ގެންނަވާފައިވާ އާޔަތެއް ބަޤަރާ ސޫރަތުގަ، وإذا سألك عبادي عني فإني قريب أجيب دعوة الداع إذا دعان. ތިމަން އިލާހާ މެދުގަ ތިމަން އިލާހުގެ އަޅުތަކުން ކަލޭގެފާނާ ސުވާލު ކޮށްފި ކަމަށް ވަނީ ނަމަ، ދަންނާށޭ ތިމަން ކަލޭގެފާނު ވަނީ އެބައިމީހުންނާ ވަރަށްވެސް ކުއްތަންވެ ވޮޑިގެންނޭ. ތިމަން އިލާހަށް ދުޢާ ކުރާ މީހާގެ ދުޢާ ތިމަން އިލާހު އިޖާބަ ކުރައްވަމޭ. ހަމައެގޮތަށް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ ސުވާލު ކުރެއްވި ހިނދު، ލައިލަތުލް ޤަދްރި ވިލޭރޭ އެކަމަނާއަށް އެނގިއްޖެ ކަމަށް ވަނީނަމަ، ކީއްތޯ ކުރަންވީ، ކޮން ދުޢާއެއްތޯ ކުރަންވީ؟ ޙަދީޘް ކުރައްވަނީ ކަމަނާ މިފަދައިން ވިދާޅުވާށޭ، اللهم إنك عفو تحب العفو فاعف عني. މިފަދައިން ކަމަނާ ދުޢާ ކުރައްވާށޭ. ހަމައެގޮތަށް ރޯދަވެރިޔާޔާ ދުޢާޔާ ގުޅިފައިވާ މިންވަރު އަޅުގަނޑުމެންނަށް އެނގޭ. ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިން ދުޢާއެއް ވެޔޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ތިން ދުޢާ ރައްދު ނުކުރައްވާނެ. އޭގެ ތެރެއިން ފުރަތަމަ މީހަކީ ޢަދުލުވެރި ވެރިއެއްގެ ދުޢާއެއް. ޢަދުލުވެރި ވެރިމީހާގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދު ނުކުރައްވާނެ. އަނެއް ދުޢާޔަކީ ރޯދަވެރިޔާގެ ދުޢާއެއް. ބައެއް ރިވާޔަތްތަކުގަ އައިސްފަވަނީ އޭނާ ރޯދަ ވީއްލާ ހިނދު ކުރާ ދުޢާއެއް. އަނެއްބައި ރިވާޔަތްތަކުގަ އައިސްފަވަނީ އޭނާ ރޯދަ ވީއްލުމާ ހަމަޔަށް އޭނާ ކުރާ ދުޢާއެއް. ކޮންމެއަކަސް ރޯދަވެރިޔާ އޭނާ ރޯދައަށް ހުންނަ އިރުގަ އެކުރާ ދުޢާޔަކީ އެއީ އިޖާބަ ކުރެވެނިވި ދުޢާއެއް. ރޯދަ ވީއްލާ ހިނދުގަ ކުރާ ދުޢާއެއް އައިސްފަ އޮތް ބަސްފުޅުގެ މުރާދެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ރޯދަ ވީއްލަން ކައިރިވީމަ، ރޯދަ ވީއްލުމުގެ ކުރިން، ރޯދަ ވީއްލަން ކައިރިވީމަ އޭނަ އެކުރާ ދުޢާއެއް. އެވަގުތަކީ އެއީ ދުޢާ އިޖާބަ ކުރެވޭ ވަގުތެކޭ. އެހެންކަމުން ރޯދައަށް އަޅުގަނޑުމެން ތިބޭ އިރުގަ، އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ އެންމެ މުހިއްމު އެއް އަޅުކަން އެއީ ގިނަގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދެންނެވުން. އަޅުގަނޑުމެންގެ ޙާޖަތްތައް ދަންނަވަންވީ. ދުނިޔަވީ ޙާޖަތްތަކާ އުޚުރަވީ ޙާޖަތްތައް އަޅުގަނޑުމެންގެ ވެރި ރައްބަށް އަޅުގަނޑުމެން ދަންނަވަންވީ. އެ ދުޢާ އިޖާބަ ކުރެއްވުން ގާތްވެގެންވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ދުޢާ އިޖާބަ ކުރައްވާ، އަޅުގަނޑުމެންގެ މުރާދު އަޅުގަނޑުމެންނަށް ދެއްވާ، ރޯދައިގެ ބަރަކާތާ ސަވާބު އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާށި. آمين. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.